พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยรัฐบาลไทยเนาะ ของงวดวันที่ 16 พฤษภาเนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับสามตัวบนเนาะ 309 ข้างล่างออก 87 ก็มาเบิ่งนำกันเนาะ ให้เด่น 2 กับ 9 เนาะพี่น้องเนาะ เด่น 2 กับ 9 ก็ถือว่าปังเนาะพี่น้องเนาะ ก็มาที่ 9009 เนาะ เข้าที่ตัวกลับเด้อพี่น้องเด้อนี่ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่ เด่น 9 ก็มาที่ 9 พี่น้อง ไผได้ก็ดีใจนำเนาะพี่น้องเนาะ สำหรับเอฟซีคนใดได้เนาะ ก็บ่าวภูมิก็ดีใจนำเนาะพี่น้องเนาะ ก็บ่ต้องรอช้าเนาะพี่น้องเนาะ ก็ไปกันต่อเนาะ งวดวันที่ 1 มิถุนา 68 เนาะพี่น้องเนาะ บัดนี้ก็ไปกันต่อเลยครับ ลองดูดีกว่า ฝนมันตกเลยมาไว้ข้างใน ครับ 6180 พอดีว่าพนักงานเข้ามาเนาะ บ่าวภูมิก็เลยต้องไปเปิดประตูให้พนักงานพี่น้อง ไปกันต่อเนาะพี่น้องเนาะ ของงวดวันที่ 1 มิถุนา 68 เด้อพี่น้องเด้อ บัดนี้สำหรับหวยรัฐบาลไทยเฮาเนาะ มันออกหยังมื้อนี้ 21 บ่ หวยออกวันอาทิตย์เนาะพี่น้องเนาะ เอ้ย แม่นแล้ว งวดหน้าหวยออกวันอาทิตย์พี่น้อง 25 อ๋อ 25 13 09 หวยออกวันอาทิตย์เนาะพี่น้องเนาะ งวดหน้าเนาะ กลับไปกันต่อเลยครับ สำหรับงวดรัฐบาลไทยเนาะ งวดวันที่ 1 มิถุนาเนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ บ่าวภูมิสิให้เด่นตัวใดพี่น้อง สำหรับมื้อนี้ก็ถือว่าปังเนาะพี่น้องเนาะ บ่าวภูมิว่าต้องมีคนปังเลยเนาะพี่น้องเนาะ สำหรับงวดวันที่ 1 มิถุนาเด้อพี่น้องเด้อ บัดนี้ 68 รัฐบาลไทยเนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ โอ้ย ปากกาแดงก็คือจางแท้มื้อนี้ ปากกาแดงเบิดเลยพี่น้องเนาะ สำหรับเด่นเด้อพี่น้องเด้อ งวดวันที่ 1 มิถุนาเนาะ ให้เด่น 1 กับ 2 เด้อพี่น้อง บ่าวภูมิให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ นี่ สำหรับงวด 1 มิถุนาเนาะ ให้เด่น 1 กับ 2 7 8 11 11 20 8 1 2 ให้เด่น 1 กับ 2 เนาะพี่น้องเนาะ บาดนี้ก็มาเบิ่งชุดจับคู่นำกันเนาะพี่น้อง พี่น้อง มาจับคู่นำกันบัดนี้พี่น้องเนาะ สำหรับจุดจับคู่พี่น้อง ก็สิมาใส่วินกับผลที่มันออกมื้อนี้เนาะพี่น้องเนาะ บางเทื่อบ่าวภูมิจับให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง นี่เนาะ บ่าวภูมิสิเอามาวินกับชุดนี้พี่น้อง 04682 นี่เนาะพี่น้องเนาะ นี่ ก็มาจับคู่นำกันเลยพี่น้อง 20 26 28 24 40 46 48 44 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ สำหรับเด่นให้เด่น 2 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์ด้วยครับเด้อ สบายดีครับ